นะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะทูลพระบังคมขญมประกาศนาสมกราบถวายบังคมจมปุคุณพระพุทธคุณพระธรรมคุณพระสงฆ์ดอยสิกะไดกรุบสมกราบถวายบังคมสมเด็จพระแก่มหาสังฆราชเถรปไดตั้งปีขณะสมกราบถวายบังคมสมเด็จพระมหาสมเถรเถรปไดพระสงฆ์คนอายุในพระราชอาณาจักรกัมพูชาพร้อมทั้งสมเด็จครบพระองค์สมกราบถวายบังคมพระเมฆคุณริกิเทนีพนมเปญพร้อมทั้งพระเถรานุเถระนวะภิกขุสามเณรครบพระองค์ក្នុងដែនដីនៃសកលកម្ពុជារដ្ឋសូមចម្រើនពរដល់សម្ដេចទ្រង់ឯកឧត្តមអ្នកអង្គញាលោកជំទាវលោកស្រីប្រិយមិត្តពុទ្ធបរិស័ទទាំងអស់តាមរយៈវិទ្យុបាយ័នតាមរយៈបុគ្គលិកនិងអគ្គនាយកវិទ្យុបាយ័នដែលបានរៀបចំកម្មវិធីផ្សព្វផ្សាយព្រះធម៌ទេសនានៅក្នុងពេលនេះទូលព្រះបង្គំខ្ញុំប្រកាសណាអាត្មាភាពបានទទួលការអនុញ្ញាតលើកឡើងនៅព្រះធម៌ទេសនាមកសម្ដែងក្នុងទីនេះគឺសម្ដែងអំពីទស្សនៈជាកម្មផលក្នុងព្រះពុទ្ធសាសនានៅពេលសម័យថ្ងៃមួយសុភមៈមានុបជាបុត្ររបស់តោតេយព្រាមបានទូលសួរព្រះពុទ្ធដោយខ្លួនមានចម្ងល់អំពីមនុស្សដែលកើតឡើងខុសៗគ្នាថ្វាយបង្គំទូលសួរថាបបិទ្ធព្រះអង្គដោយចម្រើនខ្ញុំព្រះអង្គឆ្ងល់ណាស់ហេតុអ្វីក៏មនុស្សកើតឡើងក្នុងលោកនេះវាមិនដូចគ្នាអ្នកខ្លះមានអ្នកខ្លះក្រអ្នកខ្លះល្អអ្នកខ្លះអាក្រក់អ្នកខ្លះល្ងង់អ្នកខ្លះចេះអ្នកខ្លះមានរោគតិចអ្នកខ្លះមានរោគច្រើនព្រះអង្គព្រះសម្មាសម្ពុទ្ធទ្រង់អនុសន្ធិសម្ដែងតបពាក្យសុភមៈមាននុបនោះថាកម្មេសកាមានវៈកម្មទាយាទាកម្មយូនីកម្មពន្ធុកម្មបដិសរណាកម្មังសតេវិភជ្ជតិយតិទាំងហេណបណៃតតាយៈសត្វលោកទាំងអស់មានកម្មជាទីរលឹកមានកម្មជាមរតកមានកម្មជាកំណើតមានកម្មជាផៅពងបើធ្វើអំពើកម្មណាហើយកម្មនោះនឹងឲ្យផលវិញកម្មអ្នកចាត់ចែងសัตว์ឲ្យថ្លៃធ្នូនិងខ្ពស់ទាបសុភមៈមាននុបថាស្ដាប់អត់បានទេព្រះអង្គសូមឲ្យព្រះអង្គទ្រង់សម្ដែងឲ្យបានពិសដាជាងនេះទូលព្រះបង្គំខ្ញុំបការណាអាត្មាភាពមិនបានលើកសេចក្តីពិសដានោះទាំងអស់គ្រាន់តែលើកតាមបែបត្រួសត្រាសពេលព្រះពុទ្ធលោកសម្ដែងសេចក្តីត្រួសត្រាសឲ្យសុភមៈមាននុបនោះស្ដាប់សុភមៈមាននុបស្ដាប់យល់ក៏បានថ្វាយខ្លួនជាឧបាសកទទួលយកព្រះត្រៃសរណគមជាទីពឹងទៅព្រះអង្គបានសម្ដែងក្នុងកាលនោះឲ្យសុភមៈមាននុបចាំស្ដាប់បើអញ្ចឹងតថាគតសម្ដែងពង្រាយសេចក្តីឲ្យងាយស្ដាប់អត្ថមាលើកសេចក្តីឡើងថាឧបមាដូចមនុស្សកើតឡើងអ្នកខ្លះអាយុវែងអ្នកខ្លះអាយុខ្លីអ្នកដែលបានអាយុវែងគឺតាមច្បាប់កម្មនៃពុទ្ធសាសនាមកពីនានាឯងមិនមានកម្មពៀជាមួយនឹងការបៀតបៀនជីវិតអ្នកដតីសម្រាប់ផ្ដាច់ផ្ដាល់ជីវិតសត្វដតីនានាឯងរមែងមានអាយុវែងរីឯអ្នកដែលបានដាច់សិលបាណាផ្ដាច់ផ្ដាល់ជីវិតអ្នកដតីនោះគឺបានអាយុខ្លីអំពើដែលធ្វើទាំងនេះមិនថាតែបច្ចុប្បន្ននេះទេគឺជាប់អតីតតាំងពីដើមមកម្ល៉េះហើយបានជាមនុស្សខ្លះយើងឃើញថាលុយនៅមានចាយបាយនៅមានហូបទ្រព្យសម្បត្តិផ្ទះសម្បែងមាសពេជ្រកែវកងនៅមានទាំងអស់មិនដេចក៏មនុស្សនោះបែរទៅជាអាយុខ្លីថានឹងហើយគឺពិតជាជាប់កម្មពៀពីអតីតខាងដើមមកអ្នកខ្លះទៀតរត់ទទួលទានចេះតែមានចេះតែបានកើតកាលវាលគុំហើយអ្នកខ្លះទៀតឃើញតែចោលលួចទឹកលិចភ្លើងឆេះចាញ់បោកគេជាហូរហែនេះឯងគឺមកពីសិក្ខាបទអត្តនេទានធ្លាប់លួចធ្លាប់ឆក់ធ្លាប់យករបស់អ្នកដតីពីមុនមក
ดอลเปลปัจจุบันนี้เคยแต่บัดเคยแต่บ้องเคยแต่ครัวธนาหันหาวเจ้าลุยตะเล็ดเพลิงแช่ตรอบสมบัตินุตเวงเนี่ยได้เหมือนบานดัดอัตเนตินก็เก็บบานซอกบานสรุรโรดตัวตีนก็มีบานการกาเวลกุมเตอร์เนี่ยคลาติสเมียนโกนเมียนจ้าตรึกทเวบาจับบ่มใบปังรอดปังระอันนี้ไฮคือมองปีครูนเยิ้งบานดัดสลักามเมหรือสลับเรียมกาปิมลเมาสมใบจิตกับนาฏกาเชียก็มันบานเชียมนุษย์พระหรือก็มนุษย์ใส่เป็นแหละกันนะเคยแต่เมียนตกเมียนโตเมียนวิบัติเรื่องราวสนายหาเชดามนี่คือมกปิโตกาเมนังโตอัปเรมรีไอเนดลกาลางมกเก็บบานสกบานสรูจูบจุมพระใดปปนโกนจางมูลตะโกลเหมือนใบเหมือนบะเหมือนเมียนหนานามกบ่มใบบ่มบะปังรอดปังระในไอ้หายเมาปีเกมันบานเบียดเบียนข้อปปนโกนเนี่ยโดยตีโปลคือการสารบานกาเมนังอัปเรมเนี่ยได้ทลอบกับเหาะเกปิคางดาวมอนันเนอไอ้ปูเปียสมใดนิเยเกมันโจลจัดเกมันสดับห้อยสำเร็งก็มันปีรู้ทำมันหมดก็มันหล่อปูตะโรเกนิเยตะโรเกโดยเจตักหมดมันไพรเกมันสดับเกมันเชื่อเกมันโจลจัดเนี่ยคลาเตียเกนิยมสดับเกกรุบเกโจลจัดเมาปีนันเนอไอ้ทลอบบานปูเปียปีรู้จิตตีสลายปีมลเมาเลือกปีนี้ตื่นตีดเนี่ยได้การขนองตะโกลเท้าตีบคือชีมนุษย์ทลอบมือเงยเกยกาแดนมือเงยเกยนันนังไอ้รมเงยเวลกับนาตะการโกลเท้าตีบให้เนี่ยได้เช็คกรุบเนี่ยดดตีนันนังไอ้รมเงยบานตะการตะโกลขปงขปูหอดดองหอดดำเนี่ยได้สมบูรณ์โดยเลียบสการะเมียนเกยโบชีจินเนกรุบตีกันไล่เตือนนะก็มันเช็คออดรอดตัวเตียนเช็คตะเมียนเช็คตะบานเมาปีมนุษย์นุ่มมันเช็คจันแนนเกยปีมลเมารีไอ้เนี่ยได้ทลอบจันแนนทลอบชนินิเกยมนุษย์นี่คือกรอเลียบกรอสการะขวักขาดมกขวักขาดกราวเจดามเตียงนี้เลือกลางทามนุษย์ยืงรู้ในเลือดลูกยืงนี่เมียนและกันนะข้อข้อขณีเนี่ยละงงเนี่ยคลาการมอกขมีนันนาติจองกรอขมีนันนาติจองละงงขมีนันนาติจองปิกาปิเรตีปัญหาเอาไว้ก็อายุติทอมอปิกาปิเรียครูนยืงเนี่ยคลาทาวิจิตทอมมาจีดบาปูทาวิจิตทอมมาจีดคือเวปจิตฉบับกรรมให้โปรธาทอมมาจีดนังไอทอแม่นั่นคือทอหายหายจิตเตนั่นคือกาการลางหรือก็กำนาดนั่งไงโดยฉะนั้นกำนาดจิตทอในขนมตีนี้คือการลางโดยสารกรรมเนี่ยไปจุ่มตะตายอยู่การลางบ้านจีมนุษย์ละการลางมอตรกรอลมบ้าหรือก็ทาการลางมอตรปีกาตรปีรีตรลงเงตรลงงนี่เนี่ยคลากรรมปีปีมนต์ในสามมือเงยเนี่ยดตีปลุกอังคลุนเมียนจุ่มในแจดังชราเมืองเงยเนี่ยดตีเวลากำนาเตยเชี่ยคลุนครอลมบะเตยเชี่ยคลุนละเงิดละงงเรียนไอ้มันเจ๊ตะวินไอเนี่ยได้เจ๊กรุบเจ๊ดังแต่ตัวทเวเชี่ยกาสดับกรุบเนี่ยดตีมันมือเงยนันเองรมเองการล้างเมียนปัญญาการในฉลาดยลดังฉลาดเจ๊ดังฉลาดเรียนศึกษาบานขปงขปุยุสะกบานระใบระบานโดยกิธาเนี่ยละงงรัตตะละงงปิปรุทเวเจ๊รีไอเนี่ยเจ๊รัตเตเจ๊ปิปรุทเวลงงเนี่ยเมียนรัตเตเมียนปิปรุทเวครอรีไอเนี่ยครอรัตเตครอปิปรุทเวรักจินเนี่ยเมียนโยมเนี่ยปุถบรสัตต่างหลายสิกได้เลือกมอกเปรียบเทียบปันเน่บังฮันเอาเคยท่าการรวนในขนมสุ่มกลมยืนนี่มนุษย์มเนียตายเมียนกาคอคอเนียนังเมียนกตาจรานะภายในคางปัจจุบันเพียบในกาประพฤติการรู้ในกรอมสังคมปริยากะนังอธิปลแสบกุบนังการรู้ในขนมสังคมจมวยเนี่ยดอตีนพองให้จมพัวประทอนนี้เลือกลางปิฉบับกรรมปีอัตยตะนพองจังใบยังกระทาฉบับกรรมปีอัตยตะนังเจนเนี่ยช่วยจมรุมช่วยจมรุนช่วยพิจองพระดามช่วยจัดใจเมาบานเชี่ยมนุยงขนมตะโกนตะมวยโกนคละอุปมาได้โกนบองนังสโลดโบดโกนพระองค์กาดโกนบองน้องฉลาดเรียนปากายโกนพระองค์เตยเชี่ยละเงิดละงงโกนบองตรำตรึโกนพระองค์นั้นเตยเชี่ยปิกาปิเรียจังเถิงให้บริยังกฐาเอาไว้อย่าไว้ตั้งอ้อเวกาเจนเมาปีแสนดำนอปูจะบอกมนุษย์จังเนปราตั้งอ้อการบานโกนสัตตเนปราให้มาได้ปกเนปราจะสัตตเนปราบาดให้มันแมนเต้เอา
อาไว้ยาไว้ตั้งอ่อนนั่งคือทำมาได้ยาปกบังการบานเชี่ยแสนชิดดมโนปูยังนั่งเวียนมาแบบห้อยกับปันแต่นางเมียนแหละกันนะบ่อสายติดตามศาสนาเยอะคือฉบับกรรมเนี่ยจัดใจมนุษย์นางเมาตีดบานเชี่ยขนมตะโกนมวยเมียนเนี่ยสะอาดเมียนเนี่ยเมียนเมียนเนี่ยกรอหรือก็เมียนเนี่ยละงงเมียนเนี่ยฉลาดเมียนเนี่ยเจ๊ไอจังก็ขอคะแนนจังในขนมปปุตตศาสนานี้บานในเย่ปีเรื่องกรรมปีเรื่องพอลปีเรื่องกรรมปีเรื่องปีก็เมียนเนี่ยคลาเกสุธาตาปัจจิเมียนแมนเตกัมพอลบางยังกระทอนนี่เอาละอัดละอ่อนดากาปิจารณาแมนเตนมันจำใบเตอร์เบาสไลเรื่องราวในขนมทอจะได้ส่งใบเตอร์เรื่องในขนมสังคมก็ยังมือเขินกัมพอลคือเมียนปัดประกอบเราบอกหาไว้ในการล้างนี่ตั้งปีวัจจุตุรตัวเหม่งเย่ตุรสาประบอระบอตั้งอ่อนนี่คือชีพอลระบอกรรมคือกรรมได้ยังคอมทัวร์ตึบขาดระบอตั้งหนึ่งบานมาลานมอโตนี่คือชีพอลการล้างปีกรรมได้ยังทัวร์เนาะก่อสร้างปังการเวลาโดยฉะนั้นกรรมพอลเวตรายแต่เมียนปีปลัวกรรมนั้นคือการกำปองทัวร์ดอกบานหลัดแต่พอลคือพอลฉะนั้นกรรมพอลคือปัจจิเมียนปัจประกอบอุปมาถักกะสิกรรมการทัวร์สายจงกาดอกบานสายมาหนังเตชีพอลกะสิพอลสถาปัตยกรรมการก่อสร้างสำนองดอกบานจีสำนองจีพเตียจีไอมาหนังพอลปัจจิกรรมคือการเตยจำนวนจูนแปรดอกบานลอยบานกะจำนวนมาหนังให้คือจีพอลปัจจัยกรรมนี้ก็เมียนปีพอลก็เมียนปีบัตรกรรมละอ้อนังบานพอลละอ้อบัตรกรรมมะเคราะห์นังบานพอลละเคราะห์โดยยื่นยอดได้ลูกเพลิงยื่นนังตะตัวบานกำดับบัตรยื่นยอดได้ลูกตึกก็ยื่นตะตัวบานเพียบตะเจียโดยคะแนนได้มนุษย์ได้เพิ่มเปอร์กรรมพอลนี้บัตรยื่นกึศตามทอติดอำเภอได้ยื่นเพิ่มทั้งอ้อนังตะบานตะตัวขนมปัจจัยบอลพองขนมอนาคตพองได้ขนมปัจจัยบอลอุปมามนุษย์เพิ่มละอ้ออันกรัวสันดาวดอนเนตดตีสลายรอบอันยีดมันประกันมันมืองเงี้ยจะช่วยใจรมเล็กตกดอนเนตดตีมันดูนี่คือสลายเกโจจัดตื่นนะก็เมียนมัดแพร่มาแรกคลาคือสลายเกโจจัดครุบตีกันไรต่างอ๋อพอได้ตัวบ้านคือสักได้ละอ๋อนังการมาปีเยื่อทัวร์ละอ๋อรีไอมันดูได้ทัวร์มือเปิดบาปดาวไวดอมชลอมแทะทัวร์มือเปิดบาปดาเนตดตีมันดูโนไอนังตรายตัวพอละเคราะห์ได้สามเปลือกเคราะห์บ้านจีเมียนกี่ไว้ดอมกี่ซองสักกี่จับดะตุดะตอนดะกุกดะจิบะดันเตะไอศพแบบอย่างนั้นอันนั้นไอ้เขาคือชีพพอละเคราะห์ได้นั่งเตะตัวตัวนี่ยิงเคยขนมปัจจัยบอลปัจจัยฉบับกรรมนี่เวียนเมียนสำแดงทะลุทะเลระหูตะดอลฉลองจีดอนาคตตื่นเต้นการล้างหม้อเตาบ้านเมียนกรรมเมียนปีบ้านจีมนุษย์ยื่นการหม้อคอคอคะแนนเนี่ยคลาเมียนเนี่ยคลาครอโดยเฉพาะโน้มันแต่ปนนอเตียดสาวมนุษย์ได้หนังเตาพอลเอาลางยุเอาลางสักตัวใบปิดดามจีเนียกายได้สายจุ่มกาจีขมิ้งโกขมิ้งกับใบกำสอดตัวกดอย่างนาก็ได้บานในไซเวสนาพอลกรรมพอลบอลจักกำหนดมาเตาบานจีเนียทมเตาบานยุสักเตาบานตำแหน่งทั้งไงนามวยหนังบานยุสักหนังบานตำแหน่งเฮ้ยระบบนี้มันแมนบานโดยคณีโนเตบานไตจุ่มปุ้นนานาเกมีนปุ้ยคือพอลบอลระบบเกตกมองจังบ้านโลกสำแดงปีกรรมพอลนั่นคือเมียนปิดประกอบขนมปปุตตศาสนากรรมนั่นคืออำเภอได้เติร์ทเวอร์ให้มนุษย์ได้เมียนจมเนื้อเชื่อกรรมเชื่อถ้าบะยังเทเวอร์ละอ้อนังบานละอ้อบะยังเทเวอร์อักระนังบานอักระไอพอลคือเชื่อถ้าคือหาถ้าวิปะกสิทธิ์คือการเชื่อในวิปะคือพอลบอกกรรมคือเชื่อถ้าโดยเชื่อมนุษย์ยังล้างบานทมโดยที่มนุษย์เตือนนามานาจูบแต่เรื่องโจกใจมนุษย์มันเนี่ยเตือนเตือนนามานาจูบแต่เรื่องปราใจจูบแต่เรื่องเกยไวเกยดอมจูบอุปสรรคมนุษย์แบบนั่งหายก็เชื่อทำเมาปีพอลระบอกเกยได้ทั่วปีมนเมาอย่างนะนั่งตัวบานพอลจังไอจุ่มในติใบกรรมแม่สักตาสิทธิ์คือเชื่อแต่เลยมนุษย์ยังเมียนสนามกับมนุษย์ตกรู้เจริญใบโดยที่มเรียมได้ระบอกมนุษย์บาดได้ระบอกมนุษย์ได้เมียนกะลาเมียนกะยายขอกขณีแต่พวกเนี่ยทางศาสนาเปรียมกินในยมเจตุตีตุมเนียธามนุษย์นี่หนึ่งบานยูหนึ่งบานสะหนึ่งเมียนลีบหนึ่งเมียนตรอบหนึ่งไอศพแบบอย่างเวียอาจรูปเรียงกายนั่งเวียปังหันปิละขณะระบอมนุษย์พองได้บานจีเมียนเกตีเต๋อเวียตรำตรายเต๋อตามกาจะนำระบอกินหนึ่งพองจังไห้มนุษย์มันเนี่ยมันเนี่ยเมียนสนามกมนุษย์กมนตกอุปมาโดยในไซกับนอตกธรรมนุษย์นี่อนาคตจะเชียงเชื่อมนุษย์นี่อนาคตจะเนี่ยดักนอมเกมนุษย์นี่อนาคตจะเนี่ยสลับปะหรือก็ใส่ชีวิตแบบปันเนี่ยตระลังยุหลังสักใส่ชีวิตแบบปันเนี่ยตระใบตระปลอดประหะโดยเจตนามกลุ่มนุษย์เจ
เจการเรียบพลองตกสำหรับยื่นรูดสลายมาห้อยมันเนี่ยมันเนี่ยเนาะโยมเย็ดปุถบรสัตย์แต่งหลายนังห้อยได้เจียหาธาสัตย์แต่งหลายเชื่อถักลวนนังไอ้ประพฤติตามกรรมเมียนกรรมชีวบอกลวนได้หาธากรรมเมษกตาสุทีนังมวยเตี้ยเชื่อตะเลือกาตราดังระบอกประสามมาสามปุถดาวิกาจะทะลุเงียนเย่สำแดงบานฉบับปีศาจจะทอตัวใบยื่นเชื่อศาสนานาในเย่ดาวคล้ายตัวใบยังเชื่อคดายมันเชื่อคดายสัจจะทอเนื้อแต่จะสัจจะทออุปมาธาโลกสำแดงปีก้าวจักชื่อสลับหรือหาตามทอตาเชียดจะเรียบเชียดทิเมรณะตัวใบไหนเชื่อคดายมันเชื่อคดายก็เติร์ดแต่มนุษย์มันเนี่ยมันเนี่ยเติร์ดแต่จูบก้าวจักชื่อสลับนั่งได้ตัวใบไหนการศาสนานาคดายก็เติร์ดแต่ก้าวจักชื่อสลับโดยคณีอันนี้จ้างตกค้างอนัตตาขนมชีวิตมนุษย์มันเนี่ยมันเนี่ยจูบมันเตียงตอดมันทัดเทมันเจกาให้มันอายปังกอบเป็นเชียคอดแข็งแรงเรียบานมนุษย์มันเนี่ยมันเนี่ยสัตว์แต่จูบมันจ้างตัวใบยังเชื่อศาสนานาก็ด้อยยังมันเชื่อก็ด้อยก็ไปเติร์ดแต่จูบมันจ้างวิจิตรสัจจะทอปิดประกอบแดนเมียนในขนมหลวงนี่อัศรัยเหตุในหายการศึกษาพระพุทธศาสนาเกี่ยวกับเชื้อบัพปิจิตรระบบมนุษย์ได้การล้างหาดูเชียตะเกาะได้ยกเช่นปิตูตะเกาะตะกอได้โยชันปิตูตะกอมาเมียนตื้อดาวระเลียอ่ะตัวใบยืนโยมาปรากาเถื่อไอ้ก็ดอยมันเถื่อไอ้ก็ตะกอนั่งกงตะเวระเลียอ่ะได้อย่างนาชีวิตได้การหลังก็มุกแต่หนังสลับเปรียบดูเชิดตะกอได้โยปิตูตะกอนมาได้มนุษย์โยตะกอชันมามนังเวระเลียอ่ะกีปลายบานชีประโยชน์วัยใบดมดมดักแก้วดำใบเถื่อเพศเจ้าเถื่อไอ้บริโภคบานอ่ะเมียนชีประโยชน์มนุษย์เวรเลียอย่างนั้นมันชีวิตมนุษย์มนุษย์สลับตื้อเกย์ตรายปลายชีพยาวได้เบื้องมันพระไอซ้อก็ชีวิตยังมุกแต่สลับเมียนลอยเมียนกะทรวบสมบัติปนนะจองคร้อยกงแต่ออกกรรมมาสุดกงแต่หนังสลับบัดบองตื้อแต่มันเนี่ยไอ้ยังตื้ออดเมียนทรวบอดเมียนโกนจางนามาช่วยบานเลยหาโดยชนะบานเชี่ยขนมปุตตะศาสนาดักนอนมนุษย์หอยทเวละอตัวใบปีดามตีมอยังทรวบเมียนบาปกรรมทเวไอยังนาก็ได้สันซอมลอยกะบานมันก็ได้ปนแท้ดอลตีบ่มพอดยังมุกแต่หนังสลับยังหนังใบปลอดปราปีระบอกต่างหนึ่งปันแต่เนี่ยคลาสลับเตยโดยเนรู้สลับเตยเนสอลเกชมุนเนสอลตรอบสมบัติเนสอลวัดเท่าตกสำหรับไอ้มนุษย์เชียดโดยเจกากอสางเชียสมัติเซมเซนในขนมสังคมเนี่ยคลาสลับเตยบัดชมุนโซนหายเก็บบอลไอ้ฉับสลับเตี้ยเกมันสาวสดายอัศรัยเฮดหนังให้บานประปุตตรงสำได้ไอ้มนุษย์ยังมนังสลับเตยเจ็ดทเวบอลซอนเตียนดำใบเชียประยาวดำใบสกได้สกสำหรับขลุ่นยังพองบ้านในเย่ปีจุ่มเนื้อเลือดนั่งเหมือนแต่มนุษย์เด็กการลางเมียนบ้านหายลือปองกาสมดายจังเตยกินนอมขณีทุบบ่อนสับแต่นอนนัสไทยปากไก่เจเจธามันเชื่อเต้มันเมียนสลับเตยนาตะตัวบ้านก็ซอลพอลบ่อนในครูนทุบไอเต้อดเชื่อหายก็เหมือนบ้านเป็นบ่อนก็ซอลอะไรเนี่ยโยตรอบตึกกอบตกปรามกะไลโดยสังคมธาเบอร์อันกาจีดกร้อยอันนังกายม้ออันนังบ้านเจเจไทยเวนเดดายดอลเปลครูนชื่อสลับเตอร์เมียนทรอปไอนาช่วยบ้านโกนก็ช่วยมันบ้านกอดสลับเตอร์กอดติดจับกับนัดขนมตะโกจันเดียลคือตะโกเนี่ยดาวสมเตียนเกนังเมียนคเนียมป้อนครัวซาเนปิมกรองซาบะไทยกอดติดจับกับนัดขนมตะโกนังสลับแต่อติปุลเกดาวสมเตียนไอหรือไอลุ่ยดอยกอดบ้านทางอจังเตอร์จ้าจ้าเกสองไซทำเมียนมนุกากันในโจลมาเกกอดทัวพิธีใบแจกโรมนุกากันในสำหรับแต่เก็บใบใจจอลางออกตะกี้เราเคยมนุษย์ใส่มาเนี่ยเมียนไตปุ๊บกิธานันในไอ้เฮาชีมนุกากันในจังไรเกิดดันจันปีปุกรมเกนังเตอร์เนียงนังก็ดาวใบปีเกเตอร์รอตะตัวเตียนจันจำกว่าเราหดกรุบแค่ประสบบานโกนมาคืออันนั้นน่ะใส่ไทยนังไอ้การมาพเนจรจีจะมามุกมอดรีบเข้ากันไลน์ต่างอ๋อเมียนในทัดใดจึงเวงคลายมุกมอดก็มันสระก็มันละอสัดโดยเกกามรีบพลองมาเข้าหอยกระปนธรรมจิตเชี่ยมาได้เนื้อแต่สลายเนื้อแต่โจชัดจึงจำโกนนั้นระหดกันใบดาวสมเตียนเกบานสมัยทั้งไงมวยมาได้นั้นก็อ๋อตำแร่อ๋อสมัติเพียบนั้นจึงจำโกนก็เลือกใบมาดมด่าเลือดใดโกนโกนนายโกนคนไอ้ตื่นชอบเบื่อโกนไอ้เนื้อมุกแต่นั่งสลับต้องอ๋อคนี้มาได้มันเมียนลัดแต่เพียบจึงจำโกนเต้เบื่อโกนไอ้ตื่นไอ้มาได้สลับแต่ไอ้เนาะโกนไอ้ตื่นใครอยู่รู้ดักใบมาดอมเลือดได้โคนโคนนั่งก็เพื่อตำนาตือยุบตรองนาได้ตรองนั่งยุบตรองนาได้ตรองนั่งทั้งไงคลาสมบานมาดอมทั้งไงคลาออดทรัพย์ตาจังยังเกิดเมื่อกำซอดนะออดเมียนขออาเฉลี่ยพองออดเมียนกระเตลขนอยพวยมงได้พองออดเมียนเตียพองออดเมียนกระไหลออดเมียนได้ห้อยออดเมียนใบหอบตีดกำซอดแมนเตนเพื่อตำนาดาดาตือดอล
ตียขลุ่นไอ้ไปจีดมุนได้กอดสลับมอนในสโกนกอดชั่วมูลสไรลางทั่วเศรษฐีประตอเตียตะเกียมีนโกนโต้โต้ในขนมเตียนั้นสลับแต่โกนโต้โต้นั่งเวียนในขนมเตียเนี่ยเยี่ยมเทียพลิกมือเนี่ยสมเตียนได้ไปสกอลจำจีดเนาะดาวโจรพลิกขนมเตียนั้นสลับแต่มนุษย์ขมิ้นโต้โต้วิเคราะห์มนุษย์จำไล่ตัววิสัยยมตัวปุกเนาะก็สู้มามือธนานายมไอ้โกนยมเรื่องไอ้เคยมนุษย์จำไล่โจรมอนจังก็บ้านหางเนี่ยบ่มราเอาไว้เนี่ยบ่มราเอามาไว้มามาสมเตียนไอ้ปกยืงประดำพญาปราบรู้ย่อให้มันเอาทัวบอลทัวเตียนไอ้ที่วิเคราะห์พอลบอลพอลเตียนไอ้วิขาดไปย่อไปอัดไปย่ออะไรอัดเอาที่ไว้เอาบ่เจ้าเนี่ยบ่มราคือไว้ดูเพียงให้คือเอาครือตะดอนมกเตียคือกระเวงปลุกตะเลือกกำโนสำรามในตังหามจังรัดให้ยังกัดมือโกนโคลนไอ้เนี่ยปกโคลนไอ้แค่ได้อปกปดายโกนมันเอาทือบนทือเตี้ยนทายเวคเมียนบานไปยาวดอลตาแล้วอปกโคลนไอมาซ้อมอ่ะทรอปโคลนไอคอมโรไปจีดมนนั่งโกนเกมันเอากี่ไว้โอบอชาวเตี้ยปปุดยังมาบันบาดมาดอลกะไลนั่งก็เอาอย่างนั้นทายมูลสไรมามูลสไรนี่คือชีมนุษย์มันโจจัดปีเขาซองมันโจจัดเปรียซอปีเจนมาดอลให้มันกรุบเต้ปองทำมูลสไรนายสควอลกูมาในเต้ถ้าอัดสควอลเต้ลองทำมูลสไรกูมานั่งคืออนอนาไซทายปกนายไอ้นอปะไกทัดเต้มันแบนปกขยมเต้ปกขยมสลับเต้เปรียมาตัวปกขยมเต้ทานสวยเปรียปรุมมาตัวปกขยมเต้ทานปรุมไหมปรุมปกขยมชื่อศาสนาปรุมปรุมมาตัวปกขยมเต้ให้แมนมาการกำหนดท้าวเตียบช่างเต้ลองทำมูลสไรในห้อยคืออนอนาไซทายปกนายนายไปหาจีมันดังเต้กอดกำหนดตกปรามกันไรเนาะไอ้นอลือตะกำหนดปรามกันไรเลยเห็นปะไกใครลุยเมียนแมนทั้งบ้านบ้านปปุทธาเบอร์นายไอ้จองดังนายโยกมานี่เธอไปจอกใบเอาชัดงูตักเอาสะอาดนายนั่งดังเลิกกมานั่งปีทงในปีกมโนสำรามนั่งตุ่นเลี้ยงตกสะอาดให้ไปจอกใบชัดสับแต่อันนั้นนะสายไทยนั่งสว่างคุยรอนักจำจีดนั่งอันลึกเขินดาวเชิงอ่อนลอยกีกว่าบ้านกรุบปรามกลายแมนโยมยึดปปุทธาบอร์สัตมนุษย์มณีปาลมกรองซาบไทยรวบรวยรวบปอนเนี่ยมือมือละใบตอกเนี่ยท่านแน่โลกเศรษฐีนะกาดไว้เนี่ยจับจีดอะการมาจีมนุษย์ให้นอมาดอลเตะเอาเกี่ยวกับกำนอบในคลาสไทยโดยเฉพาะตอนเชื่อเศร้าเรื่องกำนัดทำไมดังเมียนแม่ในออดดังการแม่ในออดกิธาแล้วลูกเศรษฐีการได้เบอร์มันเชื่อตะมือมนุษย์เชื่อตะนอมคณีมาเมื่อเคยปัดประกอบเนี่ยได้มันเชื่อมันชะบ้าให้อะไรชะบ้าตรองทางการมาให้วิชบ้าตรองกอบกว่ากำนอบบานตั้งปรามกันไรเนี่ยมนุษย์มาเมื่อแล้วก็จองสดับจีมือเปรียสัมได้ทำไมมนุษย์มาจุ่มคณีปองสัมได้ถ้าปอดตามมัดเถธนะมัดเถอิเตปิลูวิหันยเตอัตตาให้อัตนาวนัดเถกะเตาปอดตากะเตาธนันเตโดยชนะเขียดามจนเปลี่ยนกันตุกันเต็งห่วงแหงตรอบอันเมียนโกนอันเมียนระบบอันเมียนกับปณติบอมพอดตะครูนยืงหนึ่งมันอาจแทรสาบานพองยืงหนึ่งสลับจอตรอบจอสมบัติจอครูนยืงนี้อ่อนเตี้ยบดูชนะหายเมียนแต่พลอยคอมกอสางบอมเป็นสิกได้ละอ่อนเตสังคมตรอบสังคมโกนในนั้นเตยจมูกยืงกี่มันเตยเตมันอาจสังคมบานเตโดยชนะเมียนแต่ยืงทัวสิกได้ละอ่อนครูนยืงปุถุบรสัตย์ยังไล่มนุษย์กิสดับทอกิยุลโจจัดเจริญทลาสมรจสาวตาสักเตียนาเกียหนึ่งบานพอไปย่อยเรียงครูนยางชราอันรีไออันนันนาไซไทยหายหนึ่งโกนนั้งอัดเมียนกับปีธาบ้านสำไรทอไอติ่งกุยแต่เธอมกเลงลองเลงลองอ่ะลูกเตะชอบทั้งดังหยิบรูหามัดพองลูกเตะนั้งดังปรูหามัดพองมาละหายอัดบ้านสำไรเมียพอชีไปเสียอันนันนาไซไทยการตอนเปรียตั้งปีชีดอัดบ้านสำไรเมียพอไอตั้งอ่ะโดยชนะหายบ้านชินเลือกลางแต่นั้งมนุษย์ได้เกมันตอนเชื่อศาสนาประพุทธจับไปเป็นนั่งมอบใบมอสรบมองเชื่อชาวพุทธบรสัตย์ต่างหลายปรูแฮตนุบานเชี่ยกาบสอบสายศาสนาประพุทธมอเลือดแดนได้ได้เกมีศาสนาสราบให้คือเกมีศาสนาเปรียมมีศาสนาดตีนเลือดได้นั่งสราบให้ปัตย์มนุษย์เคยแฮตพอเปิดประกอบจังก็น้อมเขียเชื่อกรบตามพุทธศาสนาจับไปเป็นนั่งมอได้เชื่อแต่เลือกรรมพอนั่งทัวร์สิกได้ละอเรียงคลุนยางหอยนักสิกได้ละออย่างหอยนักกรรมพอนี่ยังมนุษย์ไอ้ทัวร์สิกได้ละอก็ม้อยเบียดเบียนแต่ดอนเนี่ยได้รู้ในชีมวยคณีโปลคือการกรบสิทธิ์คณีนั่งเจตันดาวดอนคณีนั่งคณีอย่างนั้นมันยังพิจารณามาตามทัววิ่งปุ๊เจ้าใบกรมกำปองแต่ตามพลอนตรอบสมบัติยืนเจ้ามากรมเนาะบานพลอนยกบานพลอนยกวิ่งระบายยืนคือเจ้าเกี่ยหาทาเชรีพลอนยกวิ่งกับล็อกวิ่งกับมอมได้ยืนทรอบแต่สะอาดฮือฮาแล้วกี่พลอนยกบาดฮะยืนคลายแต่เชียวิ่งตรุดตรูมเจ้ามากรมติดคือเชียที่โจมาพลอนสกปรกยืงเพื่อเอายืงคลายแต่จีมนุษย์ตนกสาวอาสกปรกยืงทรมล้อแต่กีพลอนโยบัดให้คลายจีมนุษย์ตนกสาวในเจ้ามากรมเตี้ยคือพลอนโยชีวิตยืงตั้งมูลคือสิกระไดสลับพลอนโยอหริลิงตรอบสมบัติกรรมสิทธิ์
รวมแต่งรูปเรียงกายได้จึงระบอยึงก็กิโยตังอ๋อได้โดยฉะนั้นหอยมุนนังสลับเติมเมียนแต่อำเภอละอเมียนแต่สกดายละอเนเตสำหรับโลกนี้ดำใบบานซอกบานจำราอันการุนเอากรมันเบียดเบียนคณีรุนเอาขนมสังกุมชิมวยคณีประกอบดาวสกดายซอกจำราหนึ่งเพียบจบใจสมทวายปริจิโกซอลดอลอาตัยตะพระมหากษัตริย์ในปริจีนาจักรกัมพูชีพร้อมเตียงปปการัยชนทั้งอ้อได้บานโบเชียบริจิวัตดำใบบอบประหารจิตศาสนาเอาจะตัวบานอัฐมโนยพอลกสอลพอลบอลสมรัยตามศึกได้พัฒนาประซองกรุปประองโยมเยตปทบรสัตว์ได้บานต่อสู้โบเชียบริจิวัตดำใบบอบประหารจิตศาสนาสมัยบานตัวอัฐมโนยพอลกมบยาคารลอยรีไอประกาศนาประกุนเชียงมัจจาสำหรับตรงอายดอมโลกจุมเตียปุตตบรสัตได้กำปองแต่รู้เรียนเมียนชีวิตนองปัจจัยบอลสมัยเทวดาวัฏสะสัตเมียนรัดช่วยใบบัดไทยรสาสำหรับตรงอายดอมประมุกดักนอมชีดพร้อมแต่งกระทรวงสถาบันเนเนียพร้อมแต่งปุตตบรสัตได้กำปองบุญเป็นกิจการเรียงเรียงครูนสมัยบานเนพีโจกใจสมัยคนประปุตปทอประซองชีประทีปนังชีมันลบคราลครบดันดอบตะลือปุตตบรสัตต์ตั้งอ๋อได้กำปองแต่เชียนจึงดาตามสนามประยุกต์ระบาดดังใบดักนอมเนวีกัมพูชีไอบานเนื้อสกดายศกจำรองจำราหายก็สมสำแดงทลายยมโนกุลยังเชียร์เชียร์ดอลอาเกะในยุวัตจุบายอนพร้อมเตียงสหการัยบกเล็กตั้งอ๋อได้บานรีบจอมกรรมวิธีนิพสับสายดอลปุตตบรสัตต์สมเอาอาเกะในยุนุบกเล็กนุปุตตบรสัตต์ตูเตอร์บานเนื้อสกดายศกจำรองจำราพัฒนาอย่างนาสมรัยโดสกดายพัฒนาการสำแดงสนมทัดจอบเอวัง